ญาติโยม เอามาไหว้พระสวดมนต์ ตั้งจิตตั้งใจ๋หื้อเป๋นสมาธิ ถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา ขอหื้อพระองค์นั้นได้หายจากอาก๋านพระประชวร ก๋านเจ็บก๋านป่วย ก๋านเมื่อยก๋านไข้ ขอหื้อพระองค์นั้นทรงมีพระสุขภาพพลามัยอันแข็งแรง บ่ว่าจิตใจ๋และตางก๋าย แข็งแรงต๋ามปกติ ขอหื้อพระองค์ทรงมีพระชนมายุยิ่งยิ่งยืนนาน ได้สัก 120 ขวบเข้าพรรษายิ่งยิ่งขึ้นไป ไหว้พระตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ยะโตหังภะกินี อะริยายา ชาติยา ชาโต ดาปิ จานามิ สัญจิจจะปะนัง ชีวิตา โวโรเปตา เตนะ สัจจะเส ตถิ เต โหตุ โสตถิ ขัพพะสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สะมะทะขาตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อะภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ภิปีริโต จุณฑะเถเรนะ ทัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุได้ประกาศตักเตือน โดยระมัดระวังเรื่องฟ้า เรื่องฝน เรื่องลมเน่อ อย่าไปประมาท นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันนี้ ตะวาแถวหนองตองใก้เคียง เวลาประมาณ 3 โมงป๋าย 4 โมงป๋าย ฝนลงบะบะ น้ำจ๋นปอเจิ่งนองในวัด หาบ่เละบ่เล่น ก่อนมันจะตก มีลมมาสองเตื้อ แฮงนักแกเหมือนกั๋นนะ เตื้อแรก ก็เกิดลมเกิดหยังมานานปอสมควร แต่ยังบ่มีเม็ดฝนเตื้อ หยุดไปสักกำ และเตื้อตี้สองลมมาแถม กำนั้นฝนมันจึงตกละ ฝนตกเอื้อนเรียบร้อยแล้ว ตุ๊เจ้าก็เดินออกก๋ำลังก๋าย โอ้ ก็เดี๋ยวก็มืดตึ๊บมาแถม ลงมามิดมอด มิดมอด หาบ่ใหญ่เหมือนตะเจ๊าเฮย ฉะนั้นญาติโยม เรื่องฟ้าเรื่องฝนก็เป๋นเรื่องธรรมดาเนาะ ปัจจุบันบ่าเดี่ยวนี้อุณหภูมิ 26 องศา นะ 26 องศา ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ตะวานี้ก็อยู่วัดยังคำ ได้ไปตี้ไหนสักตี้สักตางอะนะ ก็มีก้าเปิ้นมานิมนต์เนาะ ต้านพระครูวัดดอยสัพพัญญู นิมนต์ไปในงานอายุวัฒนมงคล ของพระเดชพระคุณต้านเจ้าคุณธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพพระอารามหลวง เปิ้นจะทำบุญอายุของเปิ้น ก็นิมนต์หางดงแปดเก้าต๋นก่อนลอนะ ในวันตี้ 2 เดือนกันยายน 2566 ปี๋นี้ต้านเจ้าคุณเปิ้นอายุได้ 74 เต็มเน่อ 74 เต็มเน่อ ในวันตี้ 2 กันยา เปิ้นแบ่งก๋านกระทำบุญวันตี้ 1 วันตี้ 2 วันตี้ 3 เอ้ยนะ แต่ว่าต้านมหาดอยสัพพัญญูก็เป๋นผู้มานิมนต์ นอกนั้นก็มีญาติมีโยม เปิ้นก็มาแวะมาเยือน มาอู้มาจ๋า มานั่งสนทนาธรรมกั๋น ก็ต้องขออนุโมทนาขอบใจ๋ ในน้ำจิตน้ำใจ๋ของญาติโยม ตี้เปิ้นเดินตางมาจากอำเภอฮอด จังหวัดเจียงใหม่ ก็อู้กั๋นพอสมควรแก่เวลาก็จากกั๋นไปติ๊กตะเนีย ตกค่ำมา โยมเปิ้นซื้อรถมาก้า ต่างบ้านต่างอำเภอมาขอเจิมรถหื้อกำอี้ลอ มัดมือรถกำอี้ลอ แต่จริงก็มัดพวงมาลัยนั่นเนาะ ตี้เปิ้นกำกั๋นนั่นเนาะ ญาติโยมตังหลายก็ทำไป เปื้อเป๋นมังคละเป๋นมงคล เปื้อความมั่นอกมั่นใจ๋ เขาจะขับขี่ไปเหนือใต้ตกออก หันป้ายเจิมก็ได้นึกบอกว่าไม่ประมาท อย่าประมาท เพราะหื้อปอนว่าอย่าประมาท เวลาขับรถไปเหนือใต้ตกออกไก๋ใก้ตางดีบ่ดีต้องระมัดระวัง ต้องมีสติสัมปชัญญะควบคุมจิตใจ๋ ระมัดระวัง ถ้าใค่หลับก็นอนเหียตี้บ้านเนาะ ก็มันง่วงลูก เมาแก่ๆ จะยุบ จะไปขับรถ มันจะไปตุ๊บไปต๋ำไปจนนั่นจนนี่ อุบัติเหตุเนี่ยเกิดขึ้นตึงวัน ชั่วโมงไหนก็หลายตี้หลายแห่งหลายหน มันเกิดขึ้นแล้ว เสียทรัพย์ เสียองค์ะ เสียจีวิต ฉะนั้นต้องระมัดระวัง ตี้ตุ๊เจ้าเจิมหื้อก็ดี ประพรมน้ำพุทธมนต์หื้อก็ดี ใจ๊ด้ายสายสิญจน์มัดหื้อก็ดี เปื้อเป๋นมังคละเป๋นมงคล แต่ว่ามันจะบ่เกิดหยังขึ้น ก็อยู่ตี้คนขับเน่อ อยู่ตี้คนขับ แต่ก็หื้อก๋ำลังใจ๋กั๋น เป๋นมังคละเป๋นมงคล อันนี้เกยมาเจิมหลายเตื้อละ ญาติโยมต้านผู้ฟังตังหลาย เอาอยู่ตวยกั๋นตึงวันตึงวันเนี่ย ต่างคนก็ต่างฮิ ต่างคนก็ต่างหา บางก็เป๋นป้อก๊าแม่ก๊า บางคนก็ทำก๋านทำงานเป๋นข้าราชก๋าน บางครั้งก็เป๋นนักบวชอยู่วัดอยู่วา แต่ว่าคนเฮาเนี่ย ญาติโยม คนทุกคนนี่มีใผพ่อง ตี้บ่ถูกตำหนิติเตียนในก๋านทำงาน บ่มีใผพ่องตี้บ่ถูกคนนั้นด่า คนนี้ด่า ญาติโยมตังหลาย ตี้นั่งฟังตุ๊เจ้านี่คงจะเกยถูกด่ามาแล้วเนาะ ถูกว่าอย่างอั้น ตำหนิอย่างอี้ ถูกอู้ถูกจ๋าเสียดสีมาแล้ว ท่านตังหลาย เวลาเฮาถูกด่านี่นะ จะถูกเขาว่าหยังก็จ้างเต๊อะ เรื่องตี้เฮาถูกด่า ถูกว่า จะเป๋นจริงต๋ามตี้เขาด่า ต๋ามตี้เขาว่าก็ต๋าม เป๋นจริงก็ต๋าม อาตมาขอเมตต๋าอย่างเดียวอะ จะไปโขดเน่อ จะไปโขดเน่อ เขาจะด่าจะว่าหยังอย่างใดก็ต๋าม ป้อออกแม่ออก จะไปโขด เป๋นโยมป้อจาย เมียด่าหัว ยิ้มเนี่ย เป๋นโยมผู้หญิง ผัวด่า ยิ้มเนี่ย ถ้าไปโต้ไปตอบ ไอ้จัดหมาไอ้น่ะ ขอโทษเต๊อะ ด่าผัวจัดหมา ถ้าหมาตั๋วนั้นบ่ระงับอารมณ์โขดเนี่ย มันจะไล่ขบกั๋นหรอ หมาปู๊หมาแม่จะไล่ขบกั๋น ฉะนั้นอย่าไปโขด ป่อยมันด่าหั้น ใผก็จ้างเต๊อะ ญาติโยม เฮาก็ทำหยังก็ทำเหีย อัยก๋านก็เยียะ จะไปไหนก็ไปเหีย จะไปอยู่รอหน้ามัน ถ้าเฮาไปมันก็หยุดอะ แต่ก็บ่แน่ บางคนยังอุ้ม อุ้ม อุ้มอยู่นะ ยังอุ้ม อุ้มอยู่ เอ้ย ญาติโยมเอ๋ย เฮาตังหลายเนี่ย แม้แต่เป๋นตุ๊เจ้าเฮาก็โดนด่า อาตมาก็โดนด่ามาแล้ว ตุ๊เจ้าหมู่เดียวกั๋นด่ากั๋นกาเนาะ เฮาก็บ่ฮู้เนาะ คนนั้นคนนี้ด่า ด่าในจิต ด่าในใจ๋ เหมือนได้ยินได้ฟัง ก็จ้างมันญาติโยม เฮาบ่เก็บ เฮาบ่โขด มันตึงตุ๊กข์ มันตึงเป๋นสุข เฮาถือว่าคนตี้ด่าเฮานั้นน่ะ เป๋นศัตรู๋ ตั๋วฉกาจของเฮา ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ เสียงรถด่วน การฟังเทศน์รายการรถด่วนขบวนพิเศษฤดูกาลเข้าพรรษาประจำปีพุทธศักราช 2566 จัดโดยคณะสงฆ์จังหวัดเชียงใหม่ สภานักธรรมจังหวัดเชียงใหม่ พุทธสมาคมจังหวัดเชียงใหม่ ยุวพุทธิกสมาคมจังหวัดเชียงใหม่ สภาวัฒนธรรมอำเภอเมืองเชียงใหม่ มูลนิธิพุทธสมาคม ชมรมอนุรักษ์วัฒนธรรมประเพณีท้องถิ่นจังหวัดเชียงใหม่ ชมรมลูกเสือชาวบ้านจังหวัดเชียงใหม่ ทศปช อำเภอเมืองเชียงใหม่ ดำเนินงานโดยคณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ วันพฤหัสบดีที่ 24 สิงหาคม ขึ้น 8 ค่ำ เดือน 11 เหนือ เดินทางไปยังวัดหนองบัว ตำบลหนองตอง อำเภอหางดง จังหวัดเชียงใหม่ เวลา 19 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ ฟังเทศน์ฟังธรรมในฤดูกาลเข้าพรรษา และออกพรรษาในการฟังเทศน์รายการรถด่วนขบวนพิเศษ ก็เชิญชวนคณะสงฆ์ คณะศรัทธาสาธุชนทั้งหลายได้ร่วมเดินทางไปกับรถด่วนขบวนพิเศษ ทั้งหมดมี 13 ขบวนด้วยกันนะครับ ก็เป็นส่วนหนึ่งของการประชาสัมพันธ์ เชิญท่านฟังเทศน์รายการรถด่วนขบวนพิเศษฤดูกาลเข้าพรรษา ซึ่งมีการจัดโดยคณะสงฆ์จังหวัดเชียงใหม่ องค์กรเครือข่ายชาวพุทธจังหวัดเชียงใหม่ ดำเนินงานโดย คณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ ก็เป๋นข่าวสารเพื่อการประชาสัมพันธ์รถด่วนขบวนพิเศษประจ๋ำปี๋ 2566 นี้ ร่วมจิตศรัทธา 40 กว่าปี๋ วอนให้ลูกหลาน ขอเชิญร่วมบูรณะปิดทองพระเจ้าตาเขียว และบูรณะปฏิสังขรณ์พระธาตุเจดีย์มงคลธรรม ณ วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน ได้รับเมตตาธรรมจากพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เป็นประธานที่ปรึกษาโครงการ มีพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน เจ้าอาวาสวัดพระธาตุหริภุญชัยวรมหาวิหาร ประธานโครงการบูรณะ โดยมีพระครูภาวนาโสภิต ฝ่ายวิปัสสนา ผู้ช่วยศาสตราจารย์ ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว รองประธานโครงการบูรณะ ท่านที่จะร่วมบุญบูรณะได้ที่บัญชีวัดบ้านเหล่าพระเจ้าตาเขียว ธนาคาร ธ.ก.ส. เลขที่บัญชี 020 188 714 571 ติดต่อสอบถามร่วมทำบุญได้ที่พระครูภาวนาโสภิต เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว โทรศัพท์ 096 952 5159 ได้ทุกวันนะครับ ก็เป็นส่วนที่จะได้ร่วมบุญร่วมกุศลในการบูรณะปิดทองพระเจ้าตาเขียว และบูรณะปฏิสังขรณ์พระธาตุเจดีย์มงคลธรรม ของวัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน เชิญท่านร่วมบุญร่วมกุศล เดินทางไปที่วัดหรือทำบุญทางออนไลน์ผ่านธนาคาร ธ.ก.ส. ได้ ก็อนุโมทนาสาธุกับท่านที่จะได้บูรณะปฏิสังขรณ์พระธาตุเจดีย์ และพระเจ้าตาเขียว ได้บุญได้กุศลโดยทั่วหน้ากัน เสียงรถด่วนขบวน การฟังเทศน์รายการรถด่วนขบวนพิเศษฤดูกาลเข้าพรรษาประจำปีพุทธศักราช 2566 จัดโดยคณะสงฆ์จังหวัดเชียงใหม่ สภานักธรรมจังหวัดเชียงใหม่ พุทธสมาคมจังหวัดเชียงใหม่ ยุวพุทธิกสมาคมจังหวัดเชียงใหม่ สภาวัฒนธรรมอำเภอเมืองเชียงใหม่ มูลนิธิพุทธสมาคม ชมรมอนุรักษ์วัฒนธรรมประเพณีท้องถิ่นจังหวัดเชียงใหม่ ชมรมลูกเสือชาวบ้านจังหวัดเชียงใหม่ ทศปช อำเภอเมืองเชียงใหม่ ดำเนินงานโดยคณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ วันพฤหัสบดีที่ 31 สิงหาคม ขึ้น 15 ค่ำเดือน 11 เหนือ เดินทางไปยังวัดทุ่งหลวง อำเภอแม่แตง จังหวัดเชียงใหม่ เวลา 19 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ ฟังเทศน์ฟังธรรมในฤดูกาลเข้าพรรษา และออกพรรษาในการฟังเทศน์รายการรถด่วนขบวนพิเศษ ก็เชิญชวนคณะสงฆ์ คณะศรัทธาสาธุชนทั้งหลายได้ร่วมเดินทางไปกับรถด่วนขบวนพิเศษ ทั้งหมดมี 13 ขบวนด้วยกันนะครับ ก็เป็นส่วนหนึ่งของการประชาสัมพันธ์ เชิญท่านฟังเทศน์รายการรถด่วนขบวนพิเศษฤดูกาลเข้าพรรษา ซึ่งมีการจัดโดยคณะสงฆ์จังหวัดเชียงใหม่ องค์กรเครือข่ายชาวพุทธจังหวัดเชียงใหม่